자, 오늘은 천재 정재찬 고등문화 백석의 모닥불이라는 시를 해보도록 하겠습니다. 잠시만요. 이게 왜 이렇게 기울게 나오죠? 죄송합니다. 얼굴 굉장히 부담스러우실 텐데. 잠시만요. 자습서로 하니까 이렇게 펴주세요. 자, 우리나라 최고 시인 백석의 모닥불입니다. 네, 워낙에 유명한 시니까요. 근데 여러분, 백석의 모닥불은 좀 잘 모르는 학생들이 많더라고요. 많은데, 모닥불도 굉장히 유명한 시입니다. 자, 일단 213페이지에 본문 핵심 정리 보이시죠? 네, 그거를 먼저 얘기해 드릴게요. 본문 핵심 정리를 보면, 모닥불의 상징적 의미에 1년, 2년, 3년의 그 내용이 약간씩 다르고 결과적으로는 마지막 도표에 뭐라고 적혀있어요? 공동체의 화합을 드러내면서 소외되고 서글픈 사람들을 위로해주는 존재다. 네, 별표! 네, 외워야 됩니다. 여러분 이건 당연히 외워야 돼요. 방법 없어요. 이건 서술형 문제로 많이들 내시기 때문에 여러분 그 백석은 진짜 중요한 시인이에요. 그러니까 백석시 나오면 할 듯이 공부해야 되잖아요. 그죠? 자, 그 다음에 시를 한 다음에 핵심 정리를 하겠습니다. 자, 212페이지 펴주세요. 지금 교재는 가장 보편적인 자습서로 하고 있어요. 네, 자습서로 준비해서 수업 들으시면 됩니다. 자, 212페이지 모닥불 제목 아래 작품 안내 보이시죠? 네? 네. 자, 여러 사람이 모닥불을 둘러싸고 불을 쬐는 상황을 그린 현대시이다. 네, 상상해보세요. 여러분 그 밑에 만화도 있지만 모닥불이 가운데 쫙 펴져 있고 많은 사람들이 거기 둘러 모여서 모닥불을 이렇게 쬐고 있는 그런 장면을 연상하시면 돼요. 알겠죠? 자, 신분, 나이, 성별, 사람과 짐승의 벽을 넘어. 이게 핵심이에요. 그러니까 차별함이 없는 거죠. 모두가 평등하게, 평등 또 동그라미 점 별표. 이게 핵심이에요. 모닥불에. 모두가 평등하게 모닥불을 쬐는 상황을 제시하는 한편 모닥불과 관련된 뭐를 환기한다고요? 슬픈 역사. 자신의 할아버지와 관련된 슬픈 역사를 환기하면서 이제 작품이 끝나게 됩니다. 알겠습니까? 일제치하 때 시다 보니까 일제치하 얘기를 안 할 수는 없는 거예요. 알겠죠? 슬픈 역사를 또 한번 얘기하게 됩니다. 밀려갑니다. 자, 여러분 그 자습서에 보면은 도자에 보조사죠? 네. 도는 보조사입니다. 보조사가 연타로 반복되어 있는 것을 볼 수 있을 거예요. 그죠? 자, 쌤이요. 그런 얘기를 해드릴게요. 쌤 유튜브에 보면 1학년 고1 김진 고1 국어 거기에 서정갈래 이해가 있어요. 그래서 서정갈래 이해에서 쌤이 굉장히 자세하게 설명했는데 시에서 리듬감을 형성하는 요소에 대해서 자, 조사도 하나의 품사이기 때문에 얘도 시어의 반복이라고 할 수 있습니다. 가능해요. 조사도 하나의 품사거든요. 품사면 시어로 인정받는 거예요. 알겠냐고요. 이해가죠? 근데 이제 일반적으로 그냥 조사 반복 이렇게 나오죠. 알겠죠? 원래 백석 시인이 조사나 어미를 많이 반복해요. 아마 공부 열심히 하는 학생들 알 거예요. 흰 바람벽이 있어. 그 다음에 남신의주 유동 박시몽방, 여운한 골조 이런 모든 시들에서 백석은 조사나 어미를 반복하는 게 굉장히 많아요. 그러니까 아주 전형적인 특징이죠. 백석 시인의. 오케이? 대답을 하시죠. 네. 그러니까 이런 것들을 외우고 있어야 됩니다. 알겠습니까? 지금요.
그 제가 굉장히 사랑하는 제자인데요. 한 명 놓고 찍고 있습니다. 예, 굉장히 개고통이죠. 이제 맞방이 훌떡 까져오는 고통이 밀려오고 있습니다. 그래도 이제 나중을 위해서 예, 찍고 있는 거예요. 아시겠죠? 자, 꿈을 탐는 틀 사랑해주세요. 알겠죠? 강의는 김진. 오케이. 인정. 인정. 네, 쌉 인정이지 뭐. 네. 자, 갑니다. 그리고 열거법도 쓰였죠? 네, 열거도 리듬감에 기여하는 거예요. 새끼 오리도. 근데 내가 백석씨 강의할 때마다 말하지만 백석씨는 평안도 방언을 일부러 많이 써요. 모국어 지키기 운동을 하신 분이거든요, 일제치한테. 일부러 그러신 거예요, 일부러. 샹. 예? 그러니까 좀 시어가 약간 좀 여러분들 간단한 말갈종인데 좀 어색하죠. 새끼오리도, 헌신짝도, 소똥도, 갓신창도 뜻은 이래가 외워. 개 니빠기도, 개 이빠대기. 예? 너네 뭐 이빠대기 이런 거는 다 비속어야 알겠죠? 너울 쪽도, 널빤지 알죠? 지푸라기 건불도, 가랑잎도, 머리카락도, 헝겊 조각도, 막대꼬치도, 예? 그 다음에 기와장도, 닭의 집도, 닭의 깃털도, 개새끼 털도 타는 모닥물. 모닥불이요. 죄송합니다. 모닥물이라고. 모닥물이라고 말하면 돼요. 쌤이 말갈아 됐어요. 전염된 거죠. 니들 탓이야, 시댕들아. 응? 자, 1년은 소재가 뭐예요? 다 어떤 것들이 타고 있어요? 거의 쓰레기죠, 그죠? 거의 쓰레기 수준이죠? 정말 보잘것없는 것들이 타고 있잖아요. 이어갑니다. 자, 이번에는요. 사람들과 동물들이 불을 쬐고 있는 모습이 열거될 거예요. 재당도, 초시도. 자, 여러분 이런 말은 요즘 학생들이 알 리가 없습니다. 그러니까 재단, 초시 이런 거는 어휘를 반드시 공부하셔야 돼요. 알겠죠? 그러니까 여러분 그 재단이나 초시 이러면 뭐 문장 여기까지 좀 이렇게 지체가 있는 사람들이죠. 알겠냐고. 집안 어른이나 노인들, 노친네들 얘기하는 거거든. 집안 노인이나 노친네들 얘기하는 것이기 때문에 이 사람들은 좀 문중에서 높은 사람들이란 말이에요. 자, 문장도 뭐래요? 야, 너네 그 문이 뭐니? 흥분되지 새끼들아. 동대문 남대문. 그지? 장도 흥분될 거야. 어머 선생님 이런 조합도 있네요. 말가를 위한 한자어죠. 네? 가문의 가장 나이 먹은 사람, 수장 뭐 이런 뜻이란 말이에요. 알겠죠? 늙은이도, 더부살이 애새끼도, 뉴사위도, 갓사준도, 나그네도, 주인도, 할아버지도, 손자도, 붓장사도, 땡땡이도, 큰 도크 새끼도, 강아지 새끼도, 에브리바디 모닥불을 쪼인다. 자, 현재 영어미. 자, 현재 영어미 쓰면은 생동감이죠? 오케이. 1년에서는 정말 보잘것없는 것들이 타고 있었는데요. 2년에서는 뭐예요? 네? 평등하게 모닥불을 쬐고 있다는 게 핵심이라니까요. 알겠냐고요. 신분 차이가 나도. 신분 차이 나잖아요. 지금 열거된 것들이. 거의 개새끼까지. 이런 게 휴머니즘 아니고 뭐겠니? 이게 휴머니즘인가? 3년. 모닥불은 어려서 우리 할아버지가 엄마, 아빠 없는 서러운 애새끼로 화자의 할아버지가 부모님이 일찍 돌아가셨었나 보죠, 그죠? 예. 서러운 아이로, 서러운 건 니네 얼굴이죠. 예, 한 글자로 한. 할아버지가 좀 한 맺혀서 성장하신 거야. 오케이? 불쌍한 이도 몽둥바리가 된 슬픈 역사가 있다. 자, 몽둥바리 형아 배보라 별표. 핵심입니다. 안 나오면 손에 장을 지집니다. 이럴 게 어딨어요, 쌍. 빨리 말해. 그지? 몰래 했어. 몽둥바리 안 내면 미친 선생이죠. 당근입니다. 몽둥바리가 뭐래요? 또 크게 읽어 단어들. 두 개 다요? 아니요, 오른쪽 밑에 있잖아요. 단어들. 몽둥바리 원래 단어. 병신아! 몽둥바리 원래 단어들. 딸려 붙었던 것이 다 떨어지고 몽둥이만 남은 분. 이거 찐따죠? 예, 찐따 된 거죠. 예, 찐따예요. 벽 보고 있는 찐따가 된 거예요. 자, 몽둥바리에 두 가지 해석이 있습니다. 1번이 뭡니까? 읽어봐. 딸려 붙었던 것이 다 떨어지고 몽둥이만 남아있는 물건. 고아로 살아야 했던 할아버지의 그렇죠. 할아버지가 혼자 벽 보고 있었다는 거죠? 오케이. 너무너무
혼자 외로웠다. 그 사자성어가 있습니다. 혼자 서서 외롭게 있는 거. 자, 고립무원, 고립무의, 그 다음에 사고무침, 그 다음에 속담으로 끈 떨어진 비용감이 있습니다. 끈 떨어진 비용감. 설명해 드릴게요. 자, 여러분 고자, 외로울 고자입니다. 외롭게 서서 도와줄 사람이 엄서. 오케이? 자, 고리무의 의지할 때가 엄서. 자, 사방을 둘러봐도 친한 영이 한 명도 엄서. 됐어요? 비운광이 뭐냐면요, 여러분 이렇게 허리춤에 물통처럼 차고 다니던 박이에요. 예? 근데 이게 끈이 떨어져서 혼자 띠구띠구 굴르고 있는 거야. 주인 잃어버리고 알겠냐고. 얼마나 불쌍해요. 외롭죠. 예? 병신된 거잖아. 알겠죠? 자, 이렇게 지금 몽둥바리의 첫 번째 뜻, 할아버지의 외로운 처지. 알겠냐고요. 예, 사자성어. 여러분 이게 우리 말갈족의 종특이죠? 이런 것만 나오면 뇌가 정지해서 다 틀리기. 맞냐고요. 예. 자, 두 번째 뜻 읽어주세요. 낭낭하게. 손가락이 없거나 오그라져서 펴지 못하는 손을 가진 사람을 남자가 이르는 말. 이건 뭐 어떻게 된 겁니까? 할아버지. 이거는 이제 할아버지가 모닥불에 화상을 입어서 손이 그렇게 된 거 아니야. 손가락이 다 없어진 거 아니에요. 얼마나 심하게 되었으면 그럴 거야. 그렇죠. 네. 예. 아쉽습니다. 이 작품이 일제 강점기에 창작되었다는 점을 고려할 때 할아버지의 슬픈 역사는 뭐다? 동감해봐라. 우리 민족의 슬픈 역사를 대표한다. 당연하죠. 맞냐고요. 일제치하 때 그렇게 다친 사람, 네? 외롭게 벽 보는 사람 한둘이었겠어? 할아버지가 전형적인 인물이 되는 거죠. 이해가죠? 다 했습니다. 아주 쉬워요. 그리고 여러분 이런 시를 산문시라고 하는 건 아시죠? 자, 지금 자습서 212페이지 갈래 보니까 형태 산문시에 형광펜 발라주세요. 그러니까 소설처럼 옆으로 줄줄 썼다는 얘기입니다. 그 다음 성격의 묘사 있죠? 묘사 형광펜 그림 그리듯이 했잖아요. 그 다음에 왜 회상이냐고? 할아버지 슬픈 역사 떠올렸잖아요. 병신아, 이게 환자들이에요. 그 다음 주제 형광펜. 이해가죠? 네. 특징 1번 평안도 방언 발라줘. 평안도 방언을 쓰니까 사투리 쓰면 니네 얼굴 바로 향토성이죠. 토속적이잖아. 그럼. 그런데 쌤이 얘기했잖아요. 백석 시인은 일부러 왜? 모국어 지키기. 사투리도 지켜야 된다. 그거 다 뺏긴다 이거지 알겠냐? 저 천한 새끼죠. 천한 새끼 저거. 저런 천박한 오토바이 타는 새끼를 다시 줘. 두 번째 열거 맞죠? 네, 리듬감. 그 다음에 지금 이곳의 상황 묘사와 1년하고 2년은 현재 상황 묘사죠? 맞잖아요. 모닥불 주위에 모닥불에 타고 있는 것들이랑 쬐는 사람들이랑 걔들은 현재 상황이고요. 할아버지 역사만 회상이죠. 그죠? 오케이. 그 다음 4번 근대적 평등의식 동그라미죠? 그게 핵심입니다. 자 213페이지 모닥불의 상징적 의미는 이제 다 아시겠죠? 자, 두 번째 각 연에 나타난 소재의 상징적 의미 하나씩 보세요. 어려울 거 없죠? 네, 다 강의한 겁니다. 그 다음 자 여기서 이제 형식상의 특징 이게 100% 조사 도의 반복을 통한 효과는 100% 출제됩니다. 내용면하고 형식면으로 서술형 준비하세요. 알겠죠? 내용면 한번 읽어주세요. 다양한 사물들이 장애 왔어? 사물들이 함께 모닥불로 타고 또 다양한 존재들이 평등하게 그 물을 쬐는 상황을 어떻게 표현한다? 생생하게 표현. 생동감에 대한 관편 바르시면 됩니다. 조사 도가 어떻게 생동감을 주는지 나 잘 모르겠습니다. 솔직히. 쌤 잘 모르겠어요. 이거 좀 억지야. 알겠냐고. 약간 억지입니다. 근데 이제 형식면에서 리듬감이라고 쓰면 되죠? 맞죠? 그러니까 리듬감은 꼭 나올 것이다. 그리고 생동감 있게 표현했다. 근데 쌤도 잘 모르겠어요. 생동감은 이해가 안 갑니다. 조사를 반복했다고 해서 생동감이 넘치는 게 아니고요. 현재형 의미를 썼기 때문이에요. 알겠죠? 자, 평안도 방언 사용의 효과. 생동감입니다. 역시 사투리도 생동감이에요. 생생함. 이해가지?
그리고 니네 얼굴 토속적이고 향토적인 분위기를 고조시켜주죠. 자, 넘어갑니다. 네, 뭐 다른 거는 다 한 거고요. 여러분 215페이지에 보면 누구시 나옵니까? 안 돼. 자, 잠깐만요. (215페이지에) 보면은 안도현의 모닥불이라는 시가 나오는데요. 네, 그거는 꿈틀 현대시의 모든 것으로 강의를 해드리도록 하겠습니다. 알겠습니까? 최고의 교재죠. 네? 대답 안 해? 네. 쓸거 없는데. 그냥 넌 그거 보시면 돼요. 넌 자습서 보시라고요, 여러분들은 그냥. 자, 안도현의 모닥불을 한번 강의해 보도록 하겠습니다. 쉬워요. 아주 쉬우십니다. 자, 여러분 이제 놓치는 게 있으면 필기를 하셔야죠. 안도현 시인도 민중 시인입니다. 자, 갑니다. 자, 모닥불은 피어오른다. 자, 현재형입니다. 공통점 잡히네. 현재형을 있었어요. 공통점 차이점. 백석의 모닥불도 현재형은 있었습니다. 빨리빨리 적어. 모닥불은 피어오른다. 모닥불 뭐 칠래? 아직은 모르고 아직은 느낌이 동그란 필이 와? 죽입니다. 제가 사랑하는 제자입니다. 우리 딸내미. 진짜 딸이 아니고요. 쌤 혼자 삽니다. 외로워요. 혼자 벽 보고 있습니다. 이거 보여드렸어요. 진짜 예쁩니다. 완전 개 귀여워요. 좋아하지 않습니까? 그저 여자들은 그냥 이쁘다고 환장을 합니다. 환장을 그냥. 네? 정배지 시청자 여러분 그저 맞죠? 네? 진짜 예뻐요. 그리고 애가 됐어. 최고의 제자입니다. 자, 모닥불 동그라미 필이 오셨다고 지금 임지팔 선수가 얘기하셨는데요. 맞아요. 동그라미입니다. 그러면 이 시에서는 모닥불이 뭘 상징하는지 한번 봐야죠. 그죠? 그죠? 네. 모닥불은 피어오른다. 어디에서? 얘들아, 에서 형광펜 발라. 그럼. 이 에서가 또 품사가 뭐니? 조사죠. 요건 이제 부사격 조사죠. 오케이? 이건 부사격 조사입니다. 부사격 조사가 시행이 반복됩니다. 역시 얘도 리듬감이죠. 그러면요, 여러분이 맞춰보세요. 자, 어두운 청과시장 귀퉁이, 지하도 공사장 입구, 잡것들이 몸푼 세상 쓰레기장, 철야 농성한 여자 공순 죄송합니다. 공장에서 일하시는 여자분들 가슴속, 첫 차를 기다리는 면사무소 앞, 가난한 양말에 구멍난 애새끼 앞, 비탈진 역사의 텃밭 가, 사람들이 착하게 살아있는 곳! 모여있는 곳! 맞아? 9개입니다. 어디? 공통점이 뭐예요? 어두워. 어두운 곳이야. 빛이 안 들어와? 무식한 년아! 이게 지금 이렇게 합쳐보세요. 여러분이 원래 국어 못하는 사람이요. 이게 정리가 안 되거든. 이게 정리가 안 되는 거야. 뭐 같아요? 전부 다 어두운 곳은 맞는데, 대부분 다 민중들이 힘겹게 살아가는 공간 아닙니까? 맞아요? 이해 가세요? 네? 그렇게 쓰세요. 뭐 하세요? 힘겨운 민중들의 공간입니다. 내가 민중시인이라고 했는데 안도현 시인 병신아. 힘겨운 민중들의 삶의 공간입니다. 그러니까 아까 우리 지파리가 말한 게 맞아요. 그러니까 어두운 곳이죠 여기가. 그걸 밝혀주는 뭐가 타오르는 거예요. 그게 모닥불이 희망이겠지. 씨는 당근이지 그냥 동그라미군요. 오케이? 당연한 거예요. 선생님 이거 통사구조 반복되나요? 당근 되죠. 통사구조 반복이죠. 뭐뭐에서. 오케이? 여러분 특히요
가난한 양말에 구멍난 애새끼 앞에서. 얼마나 불쌍한 아이입니까? 맞아요, 틀려요. 또 중요한 거는 비탈진 역사의 텃밭과 형광펜 발라. 별표! 왜 비탈진 역사야? 너네 역사가 어디 한 번이라도 민중들의 편을 들어준 적이 있나요? 없잖아요. 당연히 민중들의 역사는 힘겨운 거예요. 그러니까 비탈길인 거죠. 비탈길. 쌤이 제일 싫어하는 게 뭐라고? 등산 병신아. 내 등산 제일 싫어합니다. 쌤이 골프 치는 거 진짜 좋아하는데요. 운동하는 거 괜찮아 해요. 좋아해요. 근데 등산은 정말 못하겠어. 남자 다 올려보내고 밑에서 이미 빈대떡 처먹고 있는 게 나아요. 난 등산 못하겠어. 쌤 등산하다 보면은 올라가다가 허벅지 터질 것 같아요. 도저히 못해요. 난 싫어 등산은. 극혐. 그냥 막 한 4km 뛰라고 그러는 거 되게 좋아해요. 그런 거 좋아하거든요. 빨리 걷기도 좋아하는데요. 이 오르막 계속 올라가는 건요. 군대에 있을 때 상처가 있어서 그렇지. 도저히 못하겠어요. 못하겠어요. 군대에서 유격 훈련 받다 진짜 죽고 싶었거든요. 그다음 이해가? 특히 그다음 사람들이 착하게 살아있는 곳에 형광펜 발라. 뭐 쳐야 돼? 뭐 쳐야 돼? 네? 뭐 쳐야 되냐고. 세모. 사람들이 착하게 살아있는 곳이 세모야. 자, 여기 마녀가 하나 등장했습니다. 전국에 계신 시청자 여러분 정말 죄송합니다. 얘가 이런 애가 아닌데 오늘 개소리를 하네요. 사람들이 착하게 살아있는 곳이 세모랍니다. 얼굴을 삼각 김밥 모양으로 눌러줘야 되겠죠? 벽 보고 있어 있냐? 또 동그라미 쳐. 민중들의 뭔가 뭐 하는 거야 너? 정신 차려. 지금 혼자 놓고 소리하고 있습니다. 근데 전현이 저렇게 개소리를 하네요. 그다음 자 얼음장이 강물 위에 눕는 섣달에 얼음장이 강물 위에 눕는 건 어떻게 되는 겁니까? 화류법이에요. 그러니까 또 질문 안 해요? 선생님 의인법 아닌가? 야 너네 사람만 누워있냐? 야 고양이도 다 누워서 자마 개새끼도 누워서 코골고 자고 말이 틀려. 그지? 우리 가는데 쌤 개고양이 개 좋아합니다. 그 개새끼 자다가 막 방구도 끼고 그래요. 꿈도 꾸고요. 막 먹는 꿈 꾸잖아요. 막 먹는 꿈 꾸고요. 맞죠? 그러니까 생명체라고 하네요. 화류법이요. 그만큼 춥다고 엄마. 그럼 뭐 쳐야 돼? 섣달이 1월이야. 1월 초가 제일 춥잖아. 세모 시련입니다. 혹독한 시련이죠. 맞아요? 그런데 타올라이즈 모닥불이 그래 안 그래? 민중들이 개고통 벽 보고 있는 곳에. 자 이번에 또 뭐래? 낮도 밤도 아닌 푸른 새벽에 얼마나 좀 냉기가 느껴지죠 푸른 새벽? 푸른이 뭐예요? 색채요. 그렇지. 색채워 놓치면 안 돼 니들은. 동트기 10분 전. 원래 겨울에 있잖아. 동트기 10분 전이 더럽게 추워. 그럼 다 시련이야. 쌀밥에 더운 국 말아먹기 전. 춥네. 무장 독립군들 출정가 부르기 전. 의열단 멤버들이죠. 무장항일 독립운동단체. 시인 이육사가 20살부터 가입해서 활동했던 단체입니다. 의열단. 출정가 부르기 전에 쪽발이를 다 조사버리러 가자. 출정가 부르기 전. 희망이죠. 희망을 줘야 될 거 아니에요. 모닥불이 피어올라야죠. 압록강 건너기 전. 선생님 압록강 왜 건너요? 야 일제치하 때 고향 버리고 너네 종족의 세계 요동 벌판으로 새끼야 쫓겨가려면 맞냐고. 압록강 건너야지. 그러니까 평안북도 압록강 건너서 만주골판 가고 저기 함경북도 도망강 건너서 간도로 가고 막 그런 거야. 알겠냐고. 그래서 희망을 가지라는 거죠. 배부른 그들 잠들어 있는 시간에 배부른 그들 잠들어 있는 시간 묻고 못 쳐이네. 죄송합니다 여러분. 오늘 지팡이가 상태가 안 좋습니다. 이해해주세요. 얘가 요즘 좀 아팠거든요. 세모 동그라미랍니다. 미친년이. 지가 배부른 거 봐요 지금.
그거는요 풍족한 사람들의 시간이에요. 그럼 일진치 때 풍족한 사람들이 누구예요? 누구 쪽발이야 신일파지 뷰미션하다 뭔 소리 하는 거야 지금. 그 시간에 민중들을 위한 모닥불이 피어올라야지. 맞냐고. 쓸데없는 책들이 다 쌓인 다음. 자, 쓸데없는 책들 뭐 쳐야 돼요? 이제 정신 차렸어요. 자, 쌤이요 동그라미 세모를 웃기려고 하는 게 아니에요. 화자에게 긍정적, 화자가 긍정적으로 생각하는 거, 화자가 부정적으로 생각하는 거 반드시 가려내야 됩니다. 그리고 쌤이 그랬죠. 그래서 화자와 대상의 관계를 정확히 파악하고 화자가 좋아하는 대상인지 화자가 부정적으로 생각하는 대상인지 정확히 보셔야 돼요. 그래야지 시가 잘 보여요. 다음 모닥불은 피어오른다. 자, 모닥불은 피어오른다가 몇 번째 반복되고 있습니까? 세 번째. 그럼 보세요. 자, 문장을 반복했죠. 완전히 이거는. 거기다가 한 줄 전체를 반복하고 있는 거니까 뭐라고 하죠? 시? 에이 무천한 새끼들아. 시행 반복도 있는 시입니다. 나 이거 이 얘기 또 해야 돼? 야, 정부의신 시청자 여러분, 제자님들 잘 들으세요. 말갈, 흉노, 거란, 가살정 여러분까지, 몽골까지요. 잘 들으세요. 시어에 어디 갔어? 지웠네요. 자, 시. 여기 있군요. 죄송해요 누나. 자, 여기 쌤이 아까 이 품사가 반복되면 시어의 반복으로 본다 그랬죠. 맞아요? 네, 시어의 반복. 그러니까 시어보다 더 작은 거 반복하는 거 뭐 있죠? 음은. 음은 자음하고 모음 반복하는 시도 있어요. 김소월의 길이라는 시어. 들어봐요. 갈래, 달래, 달린 길, 길이라도. 기억하고 리을이라는 음운이 연터로 반복되죠. 그건 동일 음운의 반복. 알겠냐고. 그 다음 한 글자가 계속 반복되면 동일 음절의 반복. 맞냐고요. 근데요 국어를 잘하는 아이들은 그런 개선이 아니에요. 한 음절짜리 단어도 있잖아요. 이거요 병신아 도. 맞냐고요. 저거 한 음절이잖아요. 1음절인데 한 단어죠. 이해가냐? 그럼 동일 음절의 반복이라고 해도 되고 동일 시어의 반복이라고 해도 되는 거예요. 근데 동일 음절의 반복이라는 말은 잘 안 쓰죠. 저건 그냥 시어의 반복 또는 조사 반복. 얘들아, 너네 조사 반복이라고 나오면 틀릴 애가 어디 있냐? 그래 안 그래? 그럼 또 괴팍한 국어 선생님들이 어떻게 꼬겠어? 시어의 반복으로 꽈서내겠지. 그럼 니들은 또 다 틀려 알겠냐? 그게 원래 흉노족의 종특이에요. 빨리 싹 인정해. 이해하지? 그럼 그렇게 되는 거야. 그래서 이것도 조사도요. 품사니까 시어의 반복이라고 해도 되는 거야. 아시겠어요? 하지만 모닥불은 피어오른다가 한 줄이죠. 한 줄. 그걸 뭐라고 그래요? 한 행이라고 하잖아요. 시행도 반복된 거예요. 아시겠어요? 이렇게 시어의 반복인지 식구의 반복인지 식구는 두어 절 이상 시행의 반복인지 이걸 구별해야 돼요. 이거 못해가지고 맨날 소수령에서 감점당하고 그냥 그냥 벽 보고 울고 지랄들 하는 거 아니에요. 그러지 마세요. 다음 헌 땅바닥에 못 쳐야 돼. 세모 실현이죠. 고난의 현실이에요. 신선한 충격을 주는 바뀌었어. 자 여기 잘 봐. 여러분 아까는 에서 반복하다가 그 다음에 우리 지금 두 번째 부분은 뭐뭐 애를 반복했고요. 맞아요? 이번에는 뭘 반복하고 있어요? 주는 이는 뭐죠? 어미잖아 이 뺏겨. 어미 반복입니다. 자, 문법 잘하는 학생들 알죠? 관형사형 전성어미. 웃는 던을 니은이로 웃는 던을 니은이로 웃는 던을 니은이로. 관형사형 전성어미 웃는 던을 웃는 던을. 훅훅 입김을 하늘에 불어넣네. 훅훅. 훅훅 뭐야? 형광펜 발라 빨리. 음성상징어입니다. 훅훅은요 의성어 의태어 다 될 거예요. 입김 동그랗게 줘. 너네 추울 때 손 이렇게 해서 훅훅 입김 내밀잖아. 그건 따뜻한 거예요.
알겠냐? 그게 이팀 동그라미 쳐야 돼요. 희망의 숨결이라고 적어보세요. 희망의 숨결. 네, 꿈틀 현대시의 모든 것을 보고 있는 학생은 그건 적혀있죠. 그래서 이거는 거의 뭐 고등학생은 필수로 갖춰야 되는 그런 교재가 아니겠는가. 아니 그냥 쌤 검토진이에요. 여러분 이거 사셔도요 저한테 10원 한 장 들어오지 않습니다. 알겠습니까? 이해하시죠? 네. 제가 20년 동안 책을 쓰는 출판사이긴 하지만 이 책은 제가 쓴 게 아니에요. 저 그런 짓 안 합니다. 저 괜찮게 돈 약간 있어요. 그다음 저 그지 아닙니다. 다음 쭉 너무 솔직하냐? 아이씨. 그다음 너 웃지 마. 죽음도 그리하여 삶으로 돌이키는 삶을 뭐로 전진시키는 희망으로 전진시킨대잖아요. 그게 모닥불이란 말이에요. 희망 동그라미 쳐. 그날까지 끝까지 울음을 참아내게 하는 견디게 하는 거죠. 모닥불은 피워온다. 네 번째 반복입니다. 시행. 한글로 뭐 같다? 좀 크게 대답할래? 향나무. 그렇지. 향나무 뭐 쳐야 돼요? 또 홍그라 광란의 별표쳐. 그럼 3개 쳐야죠. 향나무 같다 이랬으니까 지규법이죠? 네, 비유한 거예요. 모닥불을. 맞아요? 네, 지규법으로 비유했습니다. 네, 이 향나무는 좀 흔한 나무가 아니에요. 그래서 어떤 고귀한 존재 이런 뜻입니다. 아주 숭고한 존재, 네. 이해하죠? 네. 숭고한 존재. 뭐 이 정도 해석하시면 돼요. 모닥불을 향나무에다 비유해서 그만큼 고귀한 것이 나를 좀 더 강조했다고 보시면 됩니다. 알겠습니까? 됐나요? 오케이. 자, 그래서 이 시는 고난의 길을 걷고 있는 민중들에게 희망을 전달해주는 그런 시가 되겠습니다. 알겠습니까? 모닥불의 상징적인 의미는 당연히 희망이에요. 알겠죠? 특히 조사에서 반복하다 조사에를 반복하고 나중에는 어미는을 반복해요. 내가 아까 그랬잖아. 백석 시인이 이거 잘한다. 근데 도현이 형이 이거 흉내는 거야. 알겠냐고요? 됐죠? 네? 다 했어요. 동일한 시행 반복한 것도 놓치지 마시고요. 자, 그러면 215페이지 문제 1번. 모닥불의 특징을 다음과 같이 정리해보자. 여러분이 혼자 할 수 있습니다. 알겠습니까? 이해 갑니까? 자, 여기서 뭐가 출제되냐면 3번이죠. 바로 3번. 이 작품이 백석의 모닥불의 어떤 점을 계승하고 있는지 그 예시 답안에다가 광란의 별표쳐. 이거 무조건 시험에 나옵니다. 무조건 나옵니다. 까먹지 마세요. 알겠습니까? 특히 소외된 민중에 대한 연민. 그건 난 무조건 선수로 낼 거예요. 똑같잖아요. 백석의 모닥불도 소외된 민중에 대한 연민. 그게 있으니까 평등을 얘기하지. 그래 안 그래? 맞냐고. 이것도 민중들의 어렵게 살아가는 삶의 공간. 거기 희망을 주려고 하잖아요. 이걸 안 내면 미친 선생이죠. 그리고 조사 반복한 거. 현재형 어미 반복한 거. 알겠냐고요. 그런 거 딱딱 잡아놓으면 틀릴 거 없습니다. 알겠습니까? 자, 그래서 백석의 모닥불 하고 안도현의 모닥불 현대시 강의를 마치도록 하겠습니다. 감사합니다. 박수 한번 치고.